หลวงปู่มาดับอะหยังบ่ฮู้เน่อ ตัวเลขมันเดินอยู่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัท ทุกหมู่ทุกเหล่าทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ คืนวันนี้ตรงกับคืนวันจันทร์ คืนวันจันทร์ตี้ 26 เดือนมกราคม พุทธศักราช 2569 ก็พร่ำว่าเป๋นเดือนห้า เดือนห้าเหนือ เดือนห้าเหนือออก เดือนห้าเหนือออก 8 ค่ำ แต่เจ๊านี้ก็มีก๋านทำบุญตักบาตรกั๋น เกือบจะทุกวัดทุกวาเนาะ ตั้งแต่วันออกพรรษามาก็บ่ละเสียยังฮีตจารีตประเพณี ก็ยังจ้วยกั๋นจันโลงไว้ ซึ่งพระพุทธศาสนา มากั๋นอยู่ตลอด ในฤดูพรรษา นอกฤดูพรรษา เฮาก็ทำบุญกั๋น ไปวัดฟังธรรม ไปวัดทำบุญตักบาตร ทำบุญตักบาตร ฟังเตสน์ฟังธรรม บางวัดก็บ่มี ฟังเตสน์ฟังธรรม อย่างตี้วัดตุ๊ลุงนี่ บ่มีฟังเตสน์ฟังธรรม มีแต่ตักบาตรต๋อนเจ๊าอย่างเดียวเนาะ ต๋อนก๋างวันก็โซ่ไป เปิ้นน่ะ ถ้าเถิงฤดูก๋างพรรษาปู๊นค่อยว่ากั๋น ฟังเตสน์ฟังธรรมกั๋น ต๋ามน้ำต๋ามเนื้อ ต๋ามโอกาสเวลา มันก็เป๋นก๋านจันโลงไว้ ซึ่งจารีตฮีตฮอย ขนบธรรมเนียมประเพณี จ้วยกั๋นอนุรักษ์ฮักษา บ่หื้อสูญหายสลายไปกับก๋าลเวลา ทำไปเต้าตี้เฮาจะทำได้ โอกาสมี โอกาสมีเวทีเปิด เฮาก็ไป มีกิจกรรม บางทีก็มีกิจกรรมประจ๋ำปี๋ อย่างประเพณีสรงน้ำพระธาตุอย่างนี้ หรือมีก๋านสืบโหราชะต๋า ประจ๋ำหมู่บ้านประจ๋ำวัด เฮาก็ไปกั๋น ไปกั๋น ไปร่วมกั๋นอนุรักษ์ไว้ ถ้าบ่อั้นนี่ ศาสนาก็จะจืดจ๋างหายไป เพราะขนบธรรมเนียมประเพณีถูกละทิ้ง นะ ถูกละทิ้ง ปล่อยปละละเลย บ่สนใจ๋เนาะ มันก็จะหายไปเตื้อน้อย เตื้อน้อย เตื้อน้อย เมื่อเดี๋ยวนี้ก็หายไปจะหลายอย่างอะ ถ้าจะว่าไปก็หายไปหลายอย่าง แต่ก็ยังมีกิจกรรมอันสำคัญสำคัญอยู่นะ อย่างประเพณีสรงน้ำพระธาตุอันนี้ วันนี้ก็คงจะมีกั๋นหลายตี้หลายตาง ตี้เวียงป่าเป้านี่ ตะเจ๊านี่ได้ยินข่าวมา มีสองตี้ มีตี้วัดหนองยาว ตำบลเวียง อันนี้ก็ได้ไปร่วมกับเปิ้นอยู่ แล้วก็มีวัดตุ้งเศรษฐี วัดตุ้งเศรษฐี โอ้ ตี้จริงวัดตุ้งเศรษฐีกับวัดหนองยาวนี่ใก้กั๋นหั้นเนาะ ก็วันสำคัญก็จัดหื้อมันตรงกั๋นไปเหีย จะไปตางใดก็บ่ดีไป ก็เลยไปตี้วัด ตี้ได้นิมนต์ก่อนก็ไปตี้หั้นน่ะ งานอย่างอี้เนาะ เอาตี้เปิ้นนิมนต์ก่อนว่าละ เฮาตังหลายก็ปากั๋นไป แล้วก็วันตี้ 30 เน่อ ตี้ 30 นี่ ปี้น้องญาติโยมตางตำบลใต้ อันนี้ก็อยู่ในเขตตำบลใต้ สำนักปฏิบัติธรรมหนองสละ เลยจากวัดครูบาอินทร์ปั๋นไปหน่อย เลยจากวัดหลวงราชเจริญธรรมไป เข้าไปตางในปู้นหน่อย หน่อยเดียว เอิ้นกั๋นเติงอยู่ ตี้วัดหนองสละ เอ้ย สำนักสงฆ์หนองสละ ก็เมื่อก่อนก็เป๋นสำนักสงฆ์ตี้ต้านเจ้าครูบาบุญทอง หรือต้านเจ้าคุณพระสุพรหมญาณมหาเถระ ได้อุปถัมภ์บำรุงอยู่ อันนี้ก็วันตี้ 30 จะมีกิจกรรมพิเศษ มีก๋านสืบโหราจาต๋า แล้วก็มีก๋าน จะได้เจิญพญานาคไปอยู่ในหนองสละอี้หว่า เอาพญานาคไปไว้หั้น พญานาค ตี้จริงพญานาคนี่ก็เกี่ยวข้องกับพระพุทธศาสนา หลายอย่างหลายเรื่องหลายราว ในวันตี้ 30 นั้น ตางเจ้าสำนักได้นิมนต์ตุ๊ลุงไปอู้เรื่องพญานาค ไปอู้เรื่องพญานาค มีโอกาสมีเวลาไปหื้อก๋ำลังใจ๋กั๋นเน่อ จะไปอู้เรื่องพญานาค เพราะว่าพญานาคนี่มีบทบาทสำคัญต่อพระพุทธศาสนา เมินมาละ ตั้งแต่สมัยตี้พระพุทธองค์ได้บำเพ็ญบารมี มีชาตินึ่งอะเนาะ ได้ไปเกิดเป๋นพญานาค อยู่ในพระเจ้า 10 ชาติ อยู่ในธรรมทศชาติ ทศชาติ พระเจ้า 10 ชาติเนาะ จื้อว่าพญานาค จื้อว่าภูริทัต ภูริทัตตะ ได้เกิดเป๋นพญานาค เนี่ย มาเถิงสมัย พุทธกาลนี่ก็มีเรื่องเกี่ยวกับพญานาค กับพระพุทธศาสนาก็หลายขั้นหลายต๋อนอยู่เหมือนกั๋น เออ อันนี้ก็ ปู๊นน่ะเนาะ ไปว่ากั๋น วันตี้จะได้ไปอู้ไปจ๋าความเป๋นมาเป๋นไปของพญานาค ตี้สำนักสงฆ์ สำนักปฏิบัติธรรมหนองสละ ตำบลแม่เจดีย์ เลยสุสานแม่ขจานไปตางใต้หน้อยนึ่ง มีโอกาสก็ขอเจิญ เอาข้าวน้ำโภชนะอาหารห่อไปตวยหั้นเน่อ จะไปห่อไปคนเดียว ห่อไปเผื่อคนอื่นพ่อง เออ ห่อไปเผื่อคนอื่นพ่อง และมีก๋านสืบโหราชะต๋าตวยนะ พระเดชพระคุณต้านเจ้าคุณ เจ้าอาวาสวัดพระสิงห์ปัจจุบันเนี่ย เออ แม่นแต๊ก่าเนาะ ต้านเจ้าคุณพระพุทธิวงศ์วิวัฒน์อี้ก่าเนาะ เออ เปิ้นก็จะมาตวยนะ ตุ๊อุ้ยเฮาก็จะมาตวย จะมาร่วมพิธี เออ หมู่เฮาตังหลาย ใผตี้บ่เกยหันตุ๊อุ้ย เจ้าคุณพุทธวงศ์วิวัฒน์ก็ขอเจิญเน่อ แต่ว่าวันซืนนี่ เมื่องานกฐินนี่เปิ้นก็เอากฐินไปทอดหลายตี้หลายแห่งเหมือนกั๋น ในเขตอำเภอเวียงป่าเป้านี่ วันตี้ 30 เปิ้นจะมาตี้สำนักปฏิบัติธรรมหนองสละ ไปปะไปปบกั๋นเน่อ ใผจะฮับเป๋นเจ้าภาพถวายพระสงฆ์ตี้เจริญพุทธมนต์ สืบโหราชะต๋า นั่งปลก ก็ขอเจิญเน่อ ฮับเป๋นเจ้าภาพได้ ติดต่อตี้ตุ๊ลุงดอยนี่ก็ได้เน่อ เออ ติดต่อตี้ตุ๊ลุงดอยนี่ก็ได้ ได้ยินข่าวว่ายังขาดไปแถมสามสี่รูปนะ ยังขาดไปแถมสาม ตี้จะถวายพระสงฆ์อะ พระสงฆ์จะเจริญพุทธมนต์ สืบโหราชะต๋า เพราะว่าวัดนั่นนี่ สำนักนั่นนี่ ศรัทธาอุปถัมภ์แบบจรน่ะ บ่ได้มีประจ๋ำ มีก็บ่นัก สามสี่หลังคาเนาะ แต่ก็ถ้าใผจะไปก็ไปร่วม เอากับข้าวกับป๋าไปตวยเหีย ไปร่วมงานร่วมก๋าน ทำพิธีภาคเจ๊า ภาคบ่าย มีสองภาคเน่อ ภาคเจ๊าก็มี ภาคบ่ายก็มี อยู่กั๋นสักบ่าย 2 บ่าย 3 ก็ปากั๋นปิ๊กนะ ตี้สำนักสงฆ์ สำนักปฏิบัติธรรม หนองสละเนาะ แม่ขจาน ตำบลแม่เจดีย์ ท่านพระครูปริยัติชัยวัฒน์ ก็อยู่ในเขตปกครองของท่าน อยู่ใก้ๆ หั้น ใก้ๆ กับท่านพระครูปริยัติชัยวัฒน์ ถ้าใผได้ไปก็จะได้ไปฮู้ไปหันพระสงฆ์องค์สังฆเจ้าหลายรูปหลายต๋นอยู่ ก็อันนี้ก็เป๋นแหมวิธีนึ่ง วิธีตี้จะจรรโลงพระพุทธศาสนา จ้วยกั๋นทะนุบำรุงเอาไว้ เพราะว่าพระพุทธศาสนานั้นมี เปิ้นเรียกว่าหยังอะ มีองค์ประกอบอีกอะเนาะ เออ องค์ประกอบ องค์ประกอบ องค์ประกอบมีห้าอย่างตวยกั๋น สี่อย่าง ห้าอย่าง องค์ประกอบของศาสนา อันดับแรกก็มีศาสดา พระศาสดา แต่พุทธศาสนานี่เป๋นพระบรมศาสดา พระบรมครู ก็คือองค์พระสัมมาสัมพุทธเจ้า เป๋นบรมศาสดา นี่องค์ประกอบอันตี้นึ่งละ เมื่อพระบรมศาสดาทรงประกาศกำสั่งกำสอน ทรงประกาศกำสอน แล้วก็มีกำสั่งติดต๋ามมาเนาะ กำสอนก็คือได้ประกาศสัจธรรม หื้อแก่ผู้ตี้ มีความสนใจ๋ ได้เข้าไปฟัง ได้เข้าไปหื้อความเคารพนับถือ ได้ฟังธรรมของต้าน เกิดความเลื่อมใส บางพวก บางคณะ เกิดความเลื่อมใสได้ฟังธรรมไปนัก ฟังธรรมถูกจุดถูกเป้าหมาย ก็ได้สำเร็จเป๋นพระอริยบุคคล เรียกว่าเจริญรอยต๋าม รอยพระบาทของพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าเป๋นผู้สำเร็จเป๋นพระอรหันต์ ตรัสรู้เองโดยชอบ บ่มีใผเป๋นครูเป๋นอาจ๋ารย์ เมื่อสำเร็จเป๋นพระอรหันต์ ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าแล้วก็ได้ประกาศสัจธรรมตี้พระพุทธองค์ได้ตรัสรู้ ชุดแรกตี้ได้ฟังธรรมของพระพุทธองค์ก็คือพระปัญจวัคคีย์ ฤๅษีปัญจวัคคีย์เนาะ ทั้งห้า เมื่อได้ฟังธรรมแล้วก็เกิดความเลื่อมใสในพระธรรม แล้วก็น้อมนำมาปฏิบัติต๋ามตี้ได้ยินได้ฟัง แล้วก็ได้บรรลุธรรมตี้พระพุทธองค์ได้ทรงแสดงหื้อแก่ ต้านได้ฟัง พระอัญญาโกณฑัญญะ ฤๅษีอัญญาโกณฑัญญะ ได้บรรลุได้ดวงต๋าหันธรรม ได้ฮู้ได้สัจธรรมต๋ามตี้พระพุทธองค์ได้ตรัสรู้ทุกอย่าง พระพุทธองค์จึงเปล่งอุทานว่า อัญญาสิวัตโพโกณฑัญโญ อัญญาสิวัตโพโกณฑัญโญ ถ้าเป๋นอย่างเฮานี่ก็เหมือนกับว่า โอ้ มีพระอัญญาโกณฑัญญะได้ฮู้แล้วต๋ามตี้บอก ได้สำเร็จแล้วต๋ามตี้ได้ฟัง ได้ปฏิบัติต๋าม เนี่ยเนาะ แล้วก็เกิดความ ดีอกดีใจ๋อีกอะ มีสักขีพยาน มีผู้ฮู้ตวยหันตวย ได้บรรลุสำเร็จ หมดจดจากกิเลสแล้ว เนี่ย แต่ก็บ่ใจ้ว่าทุกคนจะต้องสำเร็จ เมื่อได้ยินได้ฟังแล้วก็เกิด ขั้นแรกก็เกิดความเลื่อมใส แล้วก็ขอบวช เมินนานหลายวันหลายเดือนมา มีผู้เลื่อมใสก็ขอบวช เมื่อบวชแล้ว อยู่หลายมื้อหลายวันไปเกิด ใค่เยียะอันใดก็เยียะ ใค่ทำอันใดก็ทำ เมื่อพระพุทธองค์หันว่ามันเป๋นก๋านทำในสิ่งตี้บ่ถูกต้อง บ่เหมาะ บ่สม ก็เลยบัญญัติขึ้นมา เรียกว่าพระวินัย พระวินัยก็คือกำสั่ง พระธรรมก็คือกำสอน เพราะฉะนั้นพระบรมศาสดาก็จึงเป๋นต้นของศาสนา มีก๋านประกาศพระธรรม แล้วก็ประกาศพระวินัย พระธรรมพระวินัย แม้กระทั่งพระองค์ได้เสด็จดับขันธ์พระปรินิพพานไปแล้ว พระธรรมพระวินัยนั้นก็ยังเป๋นตั๋วแทนของพระพุทธองค์อยู่ มาจ๋นเถิงปัจจุบันนี้ องค์ประกอบศาสนา นึ่ง มีศาสดา สอง มีพระธรรมคำสอน สาม มีผู้ปฏิบัติต๋าม เรียกว่าสาวก อย่างหมู่เฮาตังหลายนี่ เป๋นผู้ปฏิบัติต๋าม ต๋ามศีล ต๋ามธรรมเนาะ ปฏิบัติต๋ามศีลก็ พยายามสำรวมก๋าย สำรวมวาจ๋า บ่หื้อผิดจากทำนองคลองธรรม บ่หื้อเอาก๋ายเอาวาจ๋าไปทำในสิ่งตี้บ่ดี เว้นจากสิ่งบ่ดี แล้วเอาไปฝึกหัดดัดทำในสิ่งตี้ดี เนี่ย อย่างนี้เรียกว่าปฏิบัติธรรม ผู้ปฏิบัติธรรมก็คือผู้ฝึกหัดควบคุมก๋าย ควบคุมวาจา แล้วก็สำรวมจิต สำรวมใจ๋ อย่างเงี้ย เป๋นเรียกว่าผู้ปฏิบัติธรรม ผู้ปฏิบัติธรรมก็จึงจื้อว่าเป๋นสาวก เป๋นสาวก เป๋นป้อจายก็เรียกว่าอุบาสก เป๋นแม่ญิงก็เรียกว่าอุบาสิกา ผู้เข้าใก้พระศาสนา ผู้เข้าใก้กำสั่งกำสอน ผู้ตี้น้อมนำเอากำสั่งกำสอนมาใส่ใจ๋ แล้วก้อยๆ ขัดเกลาดัดจริตนิสัยของตั๋วเอง หื้อเข้าหาตางตี้ดีตี้ถูก ต๋ามตี้พระพุทธองค์ได้แสดงเอาไว้ หมู่เฮาตังหลายตึงมื้อตึงวันนี้ เฮาก็พยายามตี้จะขัดเกลาสิ่งบ่ดีออกไปจากกมลสันดาน คือความเกยชินน่ะ เป๋นนิสัย เป๋นอุปนิสัย มาตั้งแต่ โอ้ ตั้งแต่เมื่อใดบ่ฮู้อะเนาะ ตั้งแต่เมินแต่นานมาละ เฮาก็ได้ทำดีพ่อง ทำบ่ดีพ่อง ในเมื่อเฮามาได้ยินน้ำธรรมกำสอน เฮาก็พยายามดัด ฝึกหัด ข่มกดทับตี้มันบ่ดี บ่หื้อมันโผล่ขึ้นมา ถ้ามันกดทับปกปิดได้ ดัดมันได้ มันก็อยู่หมัดนะ วันดีคืนดีมันมีก๋ำลังนัก เฮาเปิดช่องโหว่ มันก็ออกมาแถม นี่อีกอะ เพราะเฮาบ่ได้ฆ่าหื้อมันต๋ายเนี่ย เป๋นเพียงแต่สมุจเฉทะ ขณิกะ ขณิกะ ชั่วครั้งชั่วคราว ก็ได้ยินเปิ้นว่า เปิ้นอู้ เปิ้นจา ก็ถูกจริตนิสัย ถูกอกถูกใจ๋ก็เอาไปเยียะไปทำเหีย สักวางสักคราวลืมไปเหีย พอลืมไปมันก็ ไอ้ตั๋วนั้นมันเฝ้าอยู่หั้นแหละนี่ ตั๋วกิเลสตั๋วนั้นน่ะ หาช่องว่าง เฮาเผลอมาได้มันก็แสดงอาก๋านออกมาตันที อย่างความโกรธความเกลียดนี่ มันก็แสดงไปออกมาตางวาจ๋า ผรุสวาจ๋า ตี้จริงนี่ก็ได้พยายามจะข่มไว้แล้วนะ เฮาจะบ่ด่าใผแล้วนะ จะบ่ว่าหยังใผแล้วนะ เมื่อเฮาข่มได้นะ มันก็บ่เป๋นหยัง ดูท่าทางจะดีอยู่ แต่พอเฮาเผลอบ่ตันได้ข่ม มันแสดงออกมาตันที เมื่อแสดงออกมาตันที เรียกว่าขาดสติ ขาดสติ ขาดสติยังดีมีสัมปชัญญะคอยจับเอาไว้ ฮู้ตั๋วว่า โอ้ นี่ เฮาเผลอแล้ว เฮาเผลอแล้ว พอเฮาฮู้ตั๋วว่าเฮาเผลอแล้ว ก็หื้อมันหยุดอยู่แค่นั้น บ่หื้อมันต่อไปแถม มันจะว่าชุดตี้สองตี้สามออกมา เฮาบ่ว่าละ เฮาหยุดแหะ แทนตี้มันจะจองกรรมจองเวรก็บ่จองกรรมจองเวรละ แล้วไปหายไป อย่างเอี้ย เรียกว่ามีสัมปชัญญะ มีปัญญาคอยก๋ำกับ คอยตัดห่วงโซ่ บ่หื้อมันต่อเนื่องไป เขาด่ามา เขาแจ้งมา เขาอะหยังมา เขาทำบ่ดีมา ถ้าเฮาขาดสติ เฮาก็ฮับไว้ เผลอไปฮับมันเข้ามา แล้วก็เอามาเก็บไว้ในใจ๋ เก็บไว้ในใจ๋ วันดีคืนดีเอามันฟื้นขึ้นมา เอามาด่าตั๋วเก่าแถม เอามาว่าหื้อตั๋วเก่าแถม ถ้าเฮามีสัมปชัญญะ เฮาฮู้ตันมัน เฮาก็ป่อยหื้อมันเติ๊กแค่เนี้ย บ่หื้อมันลุกลามไปตี้อื่น ก็เรียกว่าเป๋นก๋านปฏิบัติธรรม ก๋านปฏิบัติธรรม คือก๋านคอยข่มกดทับความชั่วร้ายตังหลาย ตี้มันจะแสดงออกตางกายกรรม วจีกรรม มโนกรรม บ่หื้อมันแสดงออก หื้อมันเอาสิ่งตี้ดีๆ ออกมา เอามาโชว์หื้อเปิ้นได้หัน สิ่งดีๆ ตังหลาย วจีสุจริต มโนสุจริต กายสุจริต เหล่านี้มันเป๋นสิ่งตี้ดีลูก แล้วก็เอามาโชว์ โชว์หื้อลูกหื้อหลานได้หัน ก๋านแสดงความรัก ความเอ็นดูเนี่ย ก๋านแสดงความปรารถนาดี ฮักกั๋นแปงกั๋น เอื้ออาทรปรารถนาดีต่อกั๋น หื้ออภัยกั๋น อย่างนี้ อันนี้เป๋นสิ่งตี้ดี ควรฝึกไว้ ฝึกบ่อยๆ จ๋นเกิดความชำนาญ จ๋นก๋ายเป๋นนิสัย มันก็เรียกว่าปฏิบัติธรรม ปฏิบัติธรรมเนาะ อันนี้เป๋นศาสนธรรม มีศาสนบุคคล มีพระศาสดาผู้ประกาศศาสนา แล้วก็มีศาสนธรรมก็คือกำสั่งกำสอน แล้วก็มีศาสนบุคคลก็คือผู้ปฏิบัติต๋ามกำสอน เมื่อมีศาสนบุคคลแล้ว ต้องอยู่กั๋นเป๋นตี้เป๋นตาง อย่างพุทธศาสนานี่ก็มีโบสถ์ มีวิหาร มีวัด มีวัดวาอาราม มีศาลา มีสิ่งก่อสร้างขึ้นมา เป๋นตี้อยู่ตี้อาศัย เป๋นตี้พำนัก อย่างนี้เรียกว่า ศาสนวัตถุ ศาสนสถาน ศาสนวัตถุ ได้กี่ศาสนาแล้วนี่ ได้กี่ศาสนาละ มีศาสนวัตถุแล้ว ต่อไปก็มีศาสนพิธีก่ะ ศาสนวัตถุมีหยัง มีโบสถ์ มีวิหาร มีศาลา มีกุฏิ ต่อไปก็มีศาสนพิธี ศาสนพิธีก็คือพิธีกรรมตางศาสนา อย่างศาสนาพุทธเฮานี่ก็มีพิธีกรรมต่างๆ นับตั้งแต่พิธีกรรม ไปวัด ไปวัดนี่ก็มีพิธีกรรมนะ มีข้าวตอกดอกไม้ธูปเตียนเหียโล มีน้ำหยาด มีข้าวน้ำโภชนะอาหาร ตี้ไม้ตี้มือไป ไปเถิงวัดก็จะไปในแบบใด ไปใส่บาตรวันพระวันศีลกา เข้าไปในวิหารกา ก็ล้วนแล้วแต่เป๋นพิธีกรรม พิธีกรรม พิธีกราบ พิธีไหว้ กราบอย่างใด ไหว้อย่างใดเนี่ย กราบอย่างเปิ้นตี้กบตี้เขียดนี่กา หรือกราบอย่างแมงกะบี้กิ๋นน้ำ เออ อันนี้ก็แล้วแต่ ไปสังเกตผ่อนะ กราบยิบยิบยิบ ก็แมงกะเบ้อ อย่างแมงกะเบ้อต๋อมดอกนี่ก็ หรือว่ากราบตี้มันถูกต้องต๋ามศาสนพิธีเนี่ย หื้อมันมีพิธีแล้วลูก ศาสนพิธี พิธีกราบ พิธีไหว้ พิธีวันทา ตี้เฮาจั่งได้ยินละอ่อนว่ากั๋นน่ะ วันทาอภิวาทเนี่ยเนาะ ครูเปิ้นจะบอกหื้อนักเรียนเนาะ อันนี้เป๋นพิธี ศาสนพิธี ก็เป๋นเรื่องเกี่ยวข้องกับศาสนา พิธีไหว้พระ พิธีใส่ขันดอก พิธีฮับศีล พิธีฟังเทศน์ พิธีแสดงธรรม อย่างเนี้ย ก็เป๋นพิธีลูก ถึงแม้ว่าจะออกอากาศอย่างอี้ก็ต้องคำนึงถึงพิธีอยู่เหมือนกั๋น ต้องมีพิธีสักหน่อย ถ้ายิ่งออกอากาศนี่ ถ้ามันเผลอผิดพลาดไปแล้ว มันผิดไปไก๋อะ อย่างเมื่อคืนวันนี้ มีสถานีตี้ฮับสัญญาณกี่สถานีแล้วเนี่ย เออ เกือบ 30 แล้วมั้งเนาะ อย่างน้อยๆ ถ้าสมมุติว่ามันมี 30 สถานีนี่นะเนาะ สมมุตินะ แล้วก็มีสถานีนึ่งมีคนฟังเนี่ย สัก 100 เนี่ย โอ้ อย่างสถานีดารุณีเนี่ย สถานี 94 แม่ขจาน ในเวียงป่าเป้านี่มีสองสถานี แต่ละสถานีนี่มีคนฟังเหีย 100 อี้นะเนาะ สองสถานีก็ 200 ละ เออ ถ้าเกิดว่า 30 สถานีก็ 30 ร้อยละ 30 ร้อยนี่ ถ้าเกิดผิดพลาดขึ้นไปก็ 30 ร้อยคนน่ะ ตี้ฮู้ตี้ได้ยินเนาะ เออ ถ้าบ่ระมัดระวังก็ กำอู้กำจ๋าออกไปมันก็ทำหื้อเสียหายได้ เจ้าของสถานีเปิ้นก็จะเสียหายไปตวย เออ เจ้าของรายก๋านก็เสียหายไปตวย เออ อันนี้ก็เรียกว่าพิธีเหมือนกั๋น พิธีควบคุม มีพิธีควบคุม โดยก๋านยึดหลักก๋านเผยแผ่พระพุทธศาสนา อนุปคาโต เนาะ ไม่หยังก็ ไม่กล่าวกำใส่ร้ายป้ายสี ไม่ โอ้ย หลายอันหลายอย่าง จ๋ำบ่ได้ละ จ๋ำเป๋นข้อเป๋นข้อบ่ได้ แต่ก็ยึดอยู่ในคันลองของธรรม ต๋ามพิธีกรรมต่างๆ เออ มีกี่อย่างแล้วนี่ ศาสนานี่ มีกี่ศาสนา หนึ่ง มีผู้ประกาศศาสนา เรียกว่าพระศาสดา อันนี้เจ้าของศาสนา หรือว่าผู้เป๋นต้นศาสนา สอง มีพระธรรมกำสอนของพระศาสดา เรียกว่าศาสนธรรม สองแล้วนะ สอง ศาสนธรรม สาม มีผู้ปฏิบัติต๋ามกำสอน เรียกว่าศาสนบุคคล เนาะ ผู้ปฏิบัติต๋ามกำสอน อย่างป้ออุ๊ยแม่อุ๊ยก่ำลังฟังอยู่เวลานี้ เป๋นผู้ปฏิบัติต๋ามกำสอน กำสั่งกำสอน เรียกว่าศาสนบุคคล แต่ละหมู่บ้านแต่ละวัด มีวัสดุอุปกรณ์ มีวัด มีตี้อยู่ตี้อาศัย ศาสนวัตถุ แม้แต่เครื่องส่งตี้ส่งไปบ่าเดี่ยวนี้ เป๋นไมค์ก็ดี เป๋นคอมก็ดี เป๋นอะหยังหมู่เนี่ย บริจิกจ๊อกหมู่เนี่ย สื่อ เป๋นสื่อ จัดเข้าในศาสนวัตถุเนาะ เป๋นวัตถุตางศาสนา ศาสนวัตถุ เป๋นศาสนาอย่างนึ่ง ศาสนวัตถุคือสิ่งก่อสร้าง ศาสนบุคคลก็คือตั๋วคนตี้ปฏิบัติต๋ามกำสอน ศาสนวัตถุ สิ่งก่อสร้าง วัดวาอาราม กุฏิวิหาร เรียกว่าศาสนวัตถุ ข้อตี้สี่เนาะ นึ่ง ศาสดา สอง ศาสนธรรม สาม ศาสนบุคคล สี่ ศาสนวัตถุ ห้า ศาสนพิธี มีพิธีกรรมต่างๆ องค์ประกอบห้าอย่างนี้ ถ้ามีครบเรียกว่าศาสนา ถ้ามีไม่ครบ บ่เรียกว่าศาสนา อาจจะเป๋นอะหยังก็แล้วแต่ บ่ใจ้ศาสนาก็แล้วกั๋น บางทีมีแต่ศาสดา มีศาสดา บางทีมีศาสดาแล้วก็มีกำสอน แต่บ่มีสามอย่างนั้นตังป๋าย ก็บ่จัดว่าเป๋นศาสนา แล้วใผตี้จะเป๋นผู้จ้วยจรรโลงฮักษาไว้ซึ่งพระศาสนา ก็ศาสนบุคคลนี่แหละ ศาสนบุคคล ศาสนบุคคลก็คือหมู่เฮาตังหลาย จ้วยกั๋นจรรโลงฮักษาไว้ ซึ่งพระพุทธศาสนา ก๋านจรรโลงฮักษาก็ง่ายๆ ศึกษาเฮียนฮู้หื้อเข้าใจ๋ แล้วก็จ้วยกั๋นฮักษาไว้ ปฏิบัติหื้อมันถูก อย่างศาสนพิธีเนี่ย วัดใดตี้ไหน เปิ้นมีพิธีกรรมอันใด เฮาก็ไปร่วมกับเปิ้น ถึงแม้ว่าเฮาบ่ได้ไปจ้วยจัดจ้วยแจ๋ง บ่ได้ไปจ้วยจัดเตรียมอะหยัง แต่เฮาก็ไปหื้อความร่วมมือร่วมใจ๋ โดยก๋านไปร่วมกั๋น แสดงความสามัคคีตางก๋าย ความสามัคคีตางวาจา ความสามัคคีตางใจ๋ มันก็เป๋นส่วนนึ่ง วัดเหนือวัดใต้เปิ้นมีก๋านมีงานก็ไป เต้าตี้จะไปได้ แต่ถ้ามันไปบ่ได้ ถ้ามันอันตรายก็จะไปเสี่ยง หื้อเปิ้นตี้เปิ้นไปได้เปิ้นไปกั๋น ต้องฮู้ตั๋วเองอะเนาะ บางทีก็ไปได้ แต่เอามาเป๋นข้ออ้างว่าไปบ่ได้ แล้วแต่จะอ้างอย่างใด ถ้าไปได้ก็ไป ไปร่วมกั๋น มีสิ่งใดสิ่งนึ่งตี้ทำคนเดียวเยียะคนเดียวมันบ่ได้ มันบ่สำเร็จ จ๋ำเป๋นต้องจ้วยกั๋น อันนี้ก็ต้องเอามากึ๊ดตึงหาเฮาอะ ว่าเฮาปอตี้จะจ้วยได้อย่างใด ก็จ้วยกั๋นไป ก็ได้จื้อว่าจ้วยกั๋นจรรโลงฮักษาพระพุทธศาสนา จ้วยเผยแผ่ ก็เรียกว่าฮักษาพระพุทธศาสนาทางด้านศาสนธรรม หื้อเกิดความเข้าอกเข้าใจ๋ เนี่ย เกิดความเข้าอกเข้าใจ๋ ก๋านเผยแผ่ก็มีอยู่หลายรูป หลายแบบ หลายอย่าง อันเนี้ยจะใดจะหื้อคนฟังได้มีความเข้าอกเข้าใจ๋ ก็อยู่ตี้กรรมวิธี กลวิธีของใผของมัน ของผู้ตี้จะเผยแผ่ ศรัทธาจาวบ้าน ปี้น้องจาวบ้านเฮา ก็จ้วยกั๋นเผยแผ่ก็ได้ บ่ใจ้ว่า มีหน้าตี้เผยแผ่ก้าเฉพาะพระสงฆ์องค์สังฆเจ้า ปี้น้องจาวบ้านเฮาก็จ้วยกั๋น อย่างตี้เฮา สมัครเข้าร่วมกลุ่มต่างๆ เนี่ย ในตางไลน์เนี่ย ตางไลน์เนี่ย เดี๋ยวนี้ก็มีโชว์มาหลายไลน์แล้วเนาะ นี่ก็เป๋นก๋านเผยแผ่ ถ้าเอา สิ่งตี้เป๋นน้ำธรรมกำสอน ถึงแม้ว่าจะเป๋นข้อความสั้นๆ จะไปหื้อมันยาว ข้อความสั้นๆ เอามาเผยแผ่กั๋น มาบอกมากล่าวหื้อกั๋นได้ฮู้ ก็ได้จื้อว่าเฮาเป๋นผู้จ้วยกั๋นเผยแผ่พระธรรมกำสอน จ้วยกั๋นฮักษาไว้ ซึ่งพระพุทธศาสนา หื้อยืนยงคงคู่อยู่กับบ้านกับเมืองเฮาตลอดไป นี่ ถ้าอาจ๋ารย์ ต้านพระครู ต้านพระมหา ต้านพระมหาหยังก็ ต้านพระมหาประสิทธิ์เนาะ เปิ้นจั่งส่งข้อความมา เป๋นข้อความตี้ สั้นๆ เข้าใจ๋ง่ายๆ อ่านได้เนื้อหา วันนี้เปิ้นก็ส่งมา ส่งมาตึงวัน มีข้อความนึ่งตี้เปิ้นบอกว่า ชีวิตไม่ได้ห้ามทุกข์ ชีวิตไม่ได้ห้ามสุข ชีวิตไม่ได้ห้ามคิด ชีวิตไม่ได้ห้ามรู้สึก นะ แต่ชีวิตห้ามขาดสติ ทุกข์ได้ก็สุขได้ คิดได้ก็รู้สึกได้ และต้องมีสติให้ดี นะ อย่างว่า ถ้าบ่มีสติก็มีโอกาส ผิดพลาด พลาดพลั้งไปได้เหมือนกั๋น ดังนั้นก๋านเผยแผ่ ตี้เฮา นำเสนอ ในเมื่อมีโอกาสอี้เนาะ ได้อู้ได้จ๋าได้สนทนา เอาความฮู้ความเข้าใจ๋ของเฮาไปเผยแผ่หื้อคนอื่นตี้เปิ้นบ่ฮู้ได้ฮู้ เปิ้นบ่เข้าใจ๋ได้เข้าใจ๋ จื้อว่าเฮาจ้วยกั๋นก้ำจูพระพุทธศาสนา เหมือนกับไม้ง่ามไม้ก้ำ ต๋อนตี้เฮาสืบหูราชะต๋า ไม้ก้ำนั้นต้องมีไม้ก้ำใหญ่สามอัน ไม้ก้ำน้อยเต้าอายุหรือนักกว่า มีบันได มีขัวก่าย มีบอกน้ำบอกทราย ทั้งหมดทั้งมวลนี้ล้วนแล้วแต่เป๋นปริศนาธรรม หื้อเฮาได้ถอดใจ๋ความตี๋ความหมาย ของก๋านได้ผ่อได้หัน หื้อมันถูกต้อง แล้วเฮาจะได้จ้วยกั๋นเผยแผ่ ก๋านเผยแผ่ อันเนี้ยคือสิ่งสำคัญ พระพุทธศาสนาก็จะได้จันลงยืนยาวไป ก็ยังว่าก๋านเผยแผ่อาจจะมีหลายรูปแบบ ตี้ก่อน แต่ก่อนมาหลังก็มีก๋านเผยแผ่แบบ ใจ๊น้ำธรรมกำสอน อาจจะมีก๋านเตสน์เตสนา แบบฉบับธรรมปื้นเมืองกา หรือว่าก๋านเผยแผ่โดยอาศัยป้ออาจ๋ารย์ กล่าวกำเวนตานกาเนี่ย กำเวนตานของป้ออาจ๋ารย์นี่ บางฉบับนี่เป๋นธรรมลูกนั้น เฮาได้ยิน เฮาได้ฟังก็ เออ เหมือนกับเปิ้นเตสน์ธรรมอะ ตี้เปิ้นลำพึงลำพันออกมาเป๋นกำอู้ เป๋นกำเวนตาน ได้กล่าวเถิงความต๋าย ได้กล่าวเถิงสิ่งก่อสร้างหมู่เนี่ย ขึ้นเฮือนใหม่ก็มีกำเวนตานขึ้นเฮือนใหม่ เวลาไปตาน ตานหยังอะ ตานศาลาก็มีกำเวนตานศาลา เวลาตานเดือน 5 เป็ง ปกติเฮาจะเป๋นวันมาฆบูชา ปี๋นี้วันมาฆบูชาเลื่อนไปเป๋นเดือน 6 เป็ง กำเวนตานวันมาฆบูชาเปิ้นก็มี กำเวนตาน อะหยังแถม ตานข้าวเปลือกข้าวสารนี่นะเนาะ กำเวนตานเข้าพรรษาออกพรรษาเนี่ย กำเวนตาน ตานไปหาคนต๋ายนี่นะ เวนตานหน้าศพ เวนตานหลังเอาศพไปเผาแล้ว ในกำเวนตานนะ เฮาฟังปอทีๆ เป๋นกำสอน เป๋นกำเตื๋อนสติ บางพ่องก็ต๋ายตกน้ำ บางพ่องก็ต๋ายเสือขบ บางพ่องก็ต๋ายรถจน บางพ่องก็ต๋ายแขวนคอตั๋วเก่า หื้อเปิ้นเล่าตึงเมืองเนี่ย อันนี้ก็เฮาลองฟังปอทีๆ มันเป๋นกำสอน แต่ว่าเอาไปฝากไว้ในพิธีกรรม ในพิธีกรรม คือพิธีเวนตาน ทั้งๆ ตี้ตุ๊เจ้า เวลาตุ๊เจ้าเตสน์ก็จะเตสน์ประมาณเนี้ย ก็เรื่องหมู่เนี้ยนะ อันนี้ก็เป๋นเตสน์ธรรม เตสน์ธรรมแบบฉบับปื้นเมืองเฮาเนาะ ก๋านเตสน์ธรรมก็มีหลายอันหลายอย่าง บางทีก็เอาธรรมค่าวธรรมเครือ ธรรมเจี้ย ธรรมนิยาย เอามาเตสน์เตสนา หื้อได้ฮู้เรื่องราวของความเป๋นไปเป๋นมาของพระบรมศาสดาของเฮา เปิ้นจะตั้งต้นก่อเก๊าว่า ในขณะตี้ประชุมฟังธรรมเตสนาจบลงแล้ว พระพุทธองค์ได้เตสน์เตสนาจบลงไปแล้วอี้นะ แต่ก็มีบางเรื่องตี้พระสงฆ์องค์เจ้าตังหลายบ่มีความเข้าใจ๋ ก็มาอู้กั๋นว่า เอ ตี้พระพุทธองค์ได้เตสน์เตสนาไปตะกี้นั้น เปิ้นว่าจาติก่อนของคนคนนี้เป๋นอย่างอี้อย่างอี้ เออ แต่แล้วเปิ้นก็หยุดเหีย บ่ได้เล่าต่อไปแถม เออ หมู่พระสงฆ์องค์เจ้า อุบาสกอุบาสิกาเกิดความข้องใจ๋ ก็เอามาอู้กั๋น พระพุทธองค์เดินผ่านไปได้ยินเข้าใส่ก็ถาม ตุ๊เจ้าตังหลายอู้กั๋นด้วยเรื่องอะหยัง เนี่ยเนาะ ตุ๊เจ้าต๋นฉลาดก็จะได้ยกมือไหว้ ข้าพระองค์ก่ำลังอู้กั๋นเรื่องนี้เรื่องนี้ พระพุทธเจ้าก็บอกว่า โอ้ เรื่องนี้นี่ แต่ก่อนมันเป๋นอย่างอั้นลูก เป๋นอย่างอี้ลูก เนี่ย อย่างพระเจ้า 10 จาติเนี่ยเนาะ เรื่องพระเจ้า 10 จาติ พระเจ้า 10 จาตินี่ เป๋นเรื่องเป๋นราวของก๋านตี้พระพุทธองค์ได้บำเพ็ญปารมี ปารมีขั้นอุกฤษ 10 จาติสุดท้าย เออ 10 จาติตี้เป๋นมหาชาติกำแล้วนะ เปิ้นเรียกว่ามหาชาติ เกิดมาบำเพ็ญบารมีอย่างเคร่งครัด อย่างชาติตี้นึ่งนี่เนาะ พระเจ้า 10 ชาตินี่ อย่างชาติตี้นึ่ง เกิดเป๋นพระเจ้า เป๋นลูกของกษัตริย์ ลูกของกษัตริย์ จื้อว่าหยัง เป๋นลูกของกษัตริย์จื้อว่าเตมียะ เออ เตมียะ เตมียะกุมารเนาะ เตมียะกุมาร เตมียะกุมารนี่ เปิ้นเป๋นลูกของ เป๋นโอรสของพระเจ้ากาสิกราช เป๋นกษัตริย์ในเมืองปาราณสี แม่ของพระเจ้า แม่ของพระเจ้าเตมียะนี่ จื้อว่านางจันทาเทวี เตมียะ ถือเอาก๋ำเนิดเกิดจากต๊องแม่ มาได้เดือนนึ่งอี้นะ เออ ในธรรมเปิ้นว่าไว้ เกิดมาได้เดือนนึ่ง มีนางสนมหรือว่ามีแม่นมเนี่ย ได้เอาไปหื้อพระเจ้ากาสิกราช ตี้ก่ำลังนั่งว่าราชก๋านอยู่ เอาไปหื้อผ่อ เออ พระเจ้ากาสิกราชดีอกดีใจ๋ อุ้มเจ้าเตมียะนั้น ในขณะตี้เจ้าเตมียะอยู่ในตักนั้น พระเจ้ากาสิกราชก็เลยมีก๋านตัดสินคดีความ ลงโต้ษมหาโจร ลงโต้ษมหาโจร หื้อเฆี่ยน หื้อโบย เต้าอั้นเต้าอี้แซ่อีกอะเนาะ โต้ษหนัก อันนี้เอาไปประหาร เนี่ย โต้ษเบา อันนี้เอาไปขัง เนี่ย เต้า เตมียะกุมารอยู่ในตักของป้อได้ยินอย่างอั้น ระลึกชาติหนหลังได้ทันที โอ้ ในอดีตชาติ เฮาก็เกยเป๋นกษัตริย์ แล้วก็เกยตัดสินคดีความอย่างนี้มา เมื่อเฮาต๋ายจากกษัตริย์นั้นก็ได้ไปตกอยู่ในนรกหมกไหม้ อยู่ในมหาอเวจี โอ้ ทนทุกข์ทรมาน เตมียะกุมารหันได้ยินป้อออกกำสั่งลงโต้ษอย่างอั้น ก็มาสำนึกเถิงตั๋วเอง ว่าปัจจุบันนี้เฮามาเกิดในตระกูลของกษัตริย์แหมแล้ว ป๊นจากนรกอันหมกไหม้มา เกิดมาในตระกูลของกษัตริย์ด้วยบุญอันยิ่งใหญ่ ได้เป๋นลูกพระเจ้าแผ่นดิน เออ แต่ว่าต่อไปตังหน้า เฮาก็จะต้องได้เป๋นกษัตริย์เหมือนกับป้อเฮา แล้วในระหว่างตี้เฮาเป๋นกษัตริย์อยู่นั้น เฮาก็ต้องทำหน้าตี้เหมือนกับป้อเฮาตี้ทำหน้าตี้อยู่ในเวลานี้ ต้องตัดสินคดีความหยังต่างๆ ต้องสั่งเฆี่ยน สั่งโบย สั่งตี๋ ต้องสั่งขังคุก ต้องสั่งประหาร เออ ก็ล้วนแล้วแต่เป๋นสิ่งตี้มีโต้ษ มีพิษ มีภัยทั้งนั้น จะต้องได้ไปตกนรกปิ๊กไปตี้เก่าแถมแล้วลูนี่ โอ้ บ่ไหวแล้วเว้ย เออ จะปิ๊กไปตี้เก่าแล้วลูนี่ ก็เลยตัดสินใจ๋ เอ๊ะ เยียะจาใดเฮาเถิงจะต้องบ่เป๋นกษัตริย์แตนป้อเฮานี่ เฮาจะต้องมีวิธีใดวิธีนึ่ง ตี้จะเยียะหื้อเฮาบ่ได้เป๋นกษัตริย์อะ พอดีในระหว่างนั้น อดีตมารดาของเปิ้นในจาติก่อน เกิดเป๋นเตวบุตร เตวดาอยู่บนสรวงสวรรค์ ฮู้กำกึ๊ดของลูก ฮู้กำกึ๊ดของอดีตลูก เออ ก็จึงลงมากระซิบตี้ข้างหู บอกว่า เฮ้ยลูก ถ้าบ่อยากจะเป๋นกษัตริย์นี่ลูกต้องอดทนนะ ต้องทำตั๋วหื้อเป๋นบ้าเป๋นใบ้ เออ ใผบ่เอาคนบ้าคนใบ้เป๋นกษัตริย์อะ เออ เตมียะกุมารก็เลยตัดสินใจ๋ แสดงต๋นเป๋นบ้า เป๋นใบ้ เอ๊ะ เป๋นใบ้ บ่ดิ้นบ่ต้วง บ่ตอบสนองก๋านกระทำต่างๆ ของคนรอบข้าง บ่ว่าจะเป๋นก๋านเอาของกิ๋นลำๆ มาล่อหื้อกิ๋น ก็กิ๋นจานั้น กิ๋นแบบคนใบ้กิ๋นน่ะเนาะ ทำเป๋นหูหนวกต๋าบอด แบบบ่ฮู้บ่หันหยัง หมู่เสนาอามาตย์ตังหลาย ได้ฮับกำสั่งจากพระเจ้ากาสิกราช โอ้ ลูกเฮามันจาใดเนี่ย บ่ดิ้นบ่ต้วง บ่ตอบสนองหยังสักอย่าง มันเป๋นบ้ากะ เออ ลองเอาไฟมาจี้ผ่อลอ ไฟมาจี้ก็ทำต้าสะดุ้งเหียน้อย แต่ก็บ่เดือดร้อน บ่โวยวาย บ่เอะอะอะหยัง เอาความเย็นมาจี้ก็ได้ ความฮ้อนก็ได้ หลายมื้อหลายวันไป เอาสิ่งอะหยังต่างๆ มาล่อมาลวง เตมียะกุมารก็ใจ๊ความอดความทนบ่ตอบสนอง จาตี้สุด เวลาล่วงเลยไป เปิ้นก็ต้องเลี้ยงต้องดูอะนะ เถิงจะเป๋นใบ้หูหนวกต๋าบอด อะหยังใดก็ต๋าม ก็เลี้ยง เลี้ยงไปจ๋นอายุได้ 16 ปี๋ โอ้โธ่เว้ยนะ เออ จ๊าๆๆ เดี๋ยวเวลาจะหมดเหียก่อนกะ เออ พระเจ้ากาสิกราชก็เลยฮ้องเอาโหราศาสตร์ ก็เลยฮ้องเอาโหรมาทำนาย ว่ามันเป๋นจาใดในลูกของเฮานี่ มันบ่ดิ้นบ่ต้วง บ่ดิ้นบ่ตอบสนองอะหยังสักอย่างนี่ มันลางเป๋นบ้าเป๋นใบ้เหียกะ เออ โหรก็มาทำนายว่า โอ้ เตมียะกุมารนี่เป๋นตั๋วกาลกิณีเน่อ เออ ขึดบ้านขึดเมืองนี่ ถ้าขืนอยู่ต่อไปมีหวัง บ้านเมืองจะล่มจมแน่นอน เพราะฉะนั้นต้องเอาไปฝัง เออ เอาไปฝังเหีย พระเจ้ากาสิกราชกั๋ว กั๋วว่าบ้านเมืองจะล่มจะจมจะฉิบหาย จะล่มสลาย ก็เลยสั่งหื้อนายสารถี คนขับรถ เอากุมารน้อย เอาไปใส่ในรถ เอาออกไปนอกเมืองปู๊น ป่าจ๊าผีดิบ เอาไปฝังเหีย นี่นะ เออ เอาไปฝังเหีย แล้วถ้าฝังแล้วมารายงานหื้อทราบเน่อ มันเป๋นจาใดอีกอะ นายสารถีก็เลยเอากุมาร เตมียะกุมาร เป๋นบ่าวแล้วนี่ต๋อนนี้ โธ่ แข็งทื่ออยู่จาอั้นไอ้นะ เออ จะดิ้นก็ดิ้นจานั้น แต่บ่ตอบ บ่ปาก บ่อู้ บ่จ๋า เออ เปิ้นจูงแขนขึ้นรถก็ขึ้นรถไป ขึ้นรถไป พอไปเถิง ป๊นประตู๋เมืองไปสักหน่อย มันมีป่า เป๋นป่าไม้ดงดิบ เป๋นป่าเหี่ยวป่าจ๊านี่กะ เออ ขุดหลุม ก้มหน้าก้มต๋าขุดหลุม ขุดไปขุดไป เต้าอี้บ่าเตื้อ เต้าอี้บ่าเตื้อ ในขณะตี้ก่ำลังขุดหลุมอยู่นั้น เตมียะกุมารก็อยากจะประลองก่ำลังของตั๋วเอง โอ้ เฮาเนี่ยบ่ดิ้นบ่ต้วง เป๋นแต๊เป๋นว่า บ่อู้บ่จ๋ามาได้ 16 ปี๋แล้ว ก่ำลังวังชายังจะมีอยู่ก่อใจ้ ยังจะดิ้นจะต้วงคนเดียวได้ก่อนี่ ก็เลยทดลองผ่อ ลงจากรถมา ก๋ำได้กั้นเส้ารถ กั้นเส้าล้อนะ กั้นเส้า แม่นนะกะ กั้นเส้ากั๋นเนาะ อันตี้เปิ้นเอางัวเอาควายเข้ามัดน่ะ เป๋นกั้นเส้ามัน ยื่นออกไป ก๋ำกั้นเส้าได้ก็ยกขึ้นตึงล้อตึงหยังนี่ก็ ปะโธ่ ไอ้คนตี้มันขุดหลุมนั่น ว่ายมาหันเข้าใส่ ทำท่าจะเอาล้อบุบดู แต่ก็วางลงเหีย แล้วก็เข้าไปหานายสารถีตี้ขุดหลุม นายสารถีก็สั่นจุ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  ถามว่าต้านเป๋นใผ มาจาใด ไปจาใด เป๋นเตวบุตรเตวดา ภูตผีปีศาจอย่างใดนี่ จะได้ว่ายกล้อเล่น เออ แล้วคนตี้อยู่ในล้อมีไหนแหะ นี่ก็ อยู่ในรถนั่นแหละมีไหน เตมียะกุมารก็บอกว่า เฮานี่แหละ ตี้เป๋นคนตี้อยู่ในรถ เฮาอดทนมาแล้ว อดทนอดกลั้นมาเป๋นเวลา 16 ปี๋ บัดนี้เถิงเวลาตี้ต้านจะเอาเฮามาฝัง เฮามีความผิดอันใด เออ เฮาได้ไปเยียะมาหยังหื้อต้านได้เดือดเนื้อร้อนใจ๋ ได้ผิดอกผิดใจ๋ เฮามีโต้ษอะหยัง เถิงจะได้เอาเฮามาฝังตึงดิบนี่ ปะโธ่ นายสารถีได้ยินได้ฟังอย่างอั้นก็สั่นจุจุ เหงื่อแตกเหงื่อฟุ้ง กราบแล้วกราบแถม กราบแล้วกราบแถม ก็เลยนำเอากำนี้ไปบอกหื้อพระเจ้ากาสิกราช กับพระเทวี จื้อว่านางจันทาเทวี ทั้งสองพระองค์ได้ฮับทราบว่า เตมียะกุมารนั้นบ่ใจ้เป๋นใบ้ แต่ว่าได้แต่งเอา แต่งทะลิเป๋นใบ้ เป๋นเพราะเหตุอันใดเถิงได้เป๋นอย่างนั้น ก็จึงออกจากปราสาทราชวัง โตยมาหาตี้ป่าจ๊าผีดิบ แล้วก็ตี้หลุม ปากหลุมตี้จะฝัง เตมียะกุมาร ทดแทดขึ้นไปนั่งตี้ ได้ตี้ได้ตางดีแล้ว เมื่อทั้งสองพระองค์พร้อมด้วยข้าราชบริพารแถมจ๋ำนวนนึ่ง เดินมาเถิง พระเจ้ากาสิกราชก็เข้าไป ขออัญเจิญปิ๊กบ้านปิ๊กจองปิ๊กฮั้วปิ๊กวัง พระเจ้าเตมียะกุมารก็เลยแสดงธรรมหื้อฟัง บอกว่าตี้เฮาเยียะอย่างอี้ เฮาทำตั๋วเป๋นอย่างนี้ เพราะบ่ต้องก๋านตี้จะเป๋นกษัตริย์ กั๋วได้ไปทำบาปทำกรรม เหมือนกับตี้คุณป้อได้ทำกับหมู่นักโทษตังหลายตลอดมา ถ้าเฮาเป๋นกษัตริย์ เฮาก็จะต้องได้ทำอย่างนี้ แล้วในตี้สุดเฮาก็จะต้อง ถ้าต๋ายไปแล้วเฮาก็จะต้องไปตกนรกหมกไหม้ เฮาตั้งใจ๋ว่าเฮาจะบ่ทำ เฮาจะบ่เป๋นกษัตริย์ เฮาจะบวช จะตั้งใจ๋จะบวช จะบวช จะออกบวชนะ จะเป๋นฤๅษีชีพราหมณ์ อยู่ในป่าในดอยปู้นยังจะดีกว่า เสร็จแล้ว เตมียะกุมารก็ได้แสดงธรรม อานิสงส์ของก๋านออกบวช ของก๋านบำเพ็ญเนกขัมมะ ความดีอย่างใด เมื่อบำเพ็ญแล้วจะได้บุญอย่างใด เออ จ๋นกระทั่งทั้งสองกษัตริย์คือ พระราชบิดา พระราชมารดาของพระองค์ เกิดความเลื่อมใส มีความเข้าอกเข้าใจ๋ในน้ำธรรมกำสอนของเตมียะกุมาร ก็เลยสละราชสมบัติ เออ หันดีเรื่องของก๋านบวช เพราะว่าได้ทำบาปทำกรรมมานัก ในฮั้วในวัง ต๋อนนี้มีดวงต๋าแจ้งแล้ว พร้อมตี้จะสละราชสมบัติ แล้วก็ข้าราชบริพารตี้ติดต๋ามลำตวยไป ก็สละครอบครัวของตั๋วเอง ปากั๋นไปบวชหื้อหมด ญาติโยมตังหลาย เออ ไปบวชตวยเตมียะราชกุมาร ในธรรมผูกนี้เปิ้นจื้อว่าเตมียะ เตมีใบ้ก็ว่า เตมียะก็ว่า ได้มีความอดความทน แต่ตั้งใจ๋ไว้ว่าจะขอได้บวช ก็เลยเปิ้นเรียกว่าสร้างปารมีโดยก๋านอธิษฐานบารมี ในชาติตี้หนึ่ง ในจ๋ำนวน10 ชาติตวยกั๋น โอ้ อันนี้ชาติตี้หนึ่งนะ ชาติตี้หนึ่ง ผู้ยิ่งด้วยเนกขัมมะบารมี คือตั้งใจ๋ตี้จะขอบวช อาศัยเหตุก๋ารณ์ ในฮั้วในวังในก๋านตี้พระบิดาของเปิ้นได้ตัดสินคดีความ แต่เปิ้นก็มีความอดความทนอยู่มาได้เถิง15-16 ปี๋ กว่าจะบรรลุเป้าหมายคือก๋านออกบวช ดังนั้นก๋านบำเพ็ญเนกขัมมะบารมีของพระองค์ จึงเป๋นสิ่งตี้มนุษย์ธรรมดาสามัญตังหลายทำได้ยาก ทำได้ยาก ยากอย่างยิ่ง ยอมต๋าย ไม่ยอมเป๋นทาสของกิเลสกาม อันนี้ ผู้ตี้จะทำอย่างนี้ได้ ผู้นั้นต้องมีบารมีมาก่อนแล้ว ญาติโยมตังหลาย แล้วก็มีความตั้งมั่น อธิษฐาน มีจุดประสงค์มุ่งหมาย โพธิญาณ คือเป๋นพระสัมมาสัมพุทธเจ้า บารมีจึงแก่กล้า แล้วก็ทำได้ในสิ่งตี้เป๋นบารมีอันสูง อย่างปารมีข้อนี้เรียกว่าหยังก็ เรียกว่าเนกขัมมะปารมี เนกขัมมะปารมี ก๋านบวชธรรมดาธรรมดานี่เปิ้นก็ทำมาแล้ว หลายภพหลายจาติ อุปปาเนกขัมมะปารมี ก็ได้บำเพ็ญมาแล้วหลายภพหลายจาติ แล้วก็เนกขัมมะปรมัตถปารมี ก็ได้บำเพ็ญมาแล้วหลายภพหลายจาติ จาตินี้เป๋นจาติตี้ 10 แม่นละ เป๋นจาติตี้ 10 อีกอะเนาะ เป๋นจาติตี้ 1 กะ เป๋นจาติตี้ 1 ของมหาชาติ ตั้งใจ๋จะขอบวชหื้อได้ เมื่อตั้งใจ๋ตี้จะขอบวชหื้อได้ ต่อไป จาติตี้สอง จาติตี้ 1 นี่ เตมียะ มีคาถากำสั้นๆ ว่า เต ย่อมาจากกำว่าเตมียะกุมาร จาติตี้สองนี่ บำเพ็ญวิริยะปารมี จาติตี้สอง บำเพ็ญวิริยะปารมี ความภาคเพียรสูง ขั้นสูงสุด ขั้นนี้ตี้ว่า ลอยอยู่ก๋างน้ำมหาสมุทร 7 วัน 7 คืน บ่ฮู้จักเหน็ดจักเหนื่อย เถิงจะเหน็ดจะเหนื่อย แต่ก็อดทนภาคเพียร ผ่อไปตางบนหันก้าฟ้า ผ่อไปตางหน้าหันก้าทะเล หันก้าฟ้าเป๋นตี้สุดขอบ ก็แล้วบำเพ็ญอยู่อย่างนั้น โดยความภาคเพียรพยายามตี้จะว่ายน้ำเพื่อจะเข้าหาฝั่ง อันนี้เอาไว้ปบไว้ปะกั๋นในครั้งต่อไปเนาะ วิริยะปารมี อันนี้ก็เป๋นก๋านบำเพ็ญปารมีขั้นสูงสุด ขั้นอุกฤษของมหาชาติ มหาชาติ มีอยู่ตวยกั๋น10 จาติ จาติตี้ 1 เตมิยะกุมาร จาติตี้ 2 มหาชนกกุมาร จาติสาม สุวรรณสาม นั่นน่ะ แต่ละจาติ แต่ละจาตินี่เปิ้นก็ได้บำเพ็ญบารมีขั้นอุกฤษ จะได้นำมาเล่าหื้อต้านตังหลายได้ฟังต่อไป ก๋านบำเพ็ญบารมีในมหาชาติ ฝากไปเอิ้นไปหาแม่อุ๊ย แม่อุ๊ย แม่อุ๊ยอินทนิลเน่อ แม่อุ๊ยอินทนิล ศรีติ ตี้ฝากจตุปัจจัยมาว่าปู๋จาธรรมมหาจาติ 10 จาตินี่นะ บ่าเดี่ยวนี้ธรรม 10 จาตินี่ มันยังขาดตลาดอยู่เน่ออุ๊ยเน่อ บ่สามารถตี้จะส่งไปหื้อได้เตื้อ ส่งธรรมจะต๋าปี๋เกิดไปสำรองไปก่อน ส่งไปแล้ว ธรรมจะต๋าปี๋เกิด ไปถาม ไปหาต้านตุ๊ลุงอะ ต้านพระครู ต้านพระครูวิวัฒน์อีกอะเนาะ ต้านพระครูวิวัฒน์ ได้ฮับแล้ว อี้เปิ้นว่านะ เออ ได้ฮับแล้ว หมู่ ยังแหมชุดนึ่ง ชุดนั้นต้องรอก่อนนะ แต่มันมีนะ มันมี มันเป๋นธรรม มันเป๋นธรรมไทยอะ ธรรมไทย วันนั้นละอ่อนเอามาหื้อแล้ว บอกให้มันเอาไปคืนเหีย มันเป๋นธรรมไทย นะโมตัสสะภะคะวะโต เนี่ยเนาะ เออ ก็บ่อยากจะเอาอันนั้นมาหื้อญาติโยมตังหลาย ญาติโยมตี้เปิ้นได้ฟัง อยากจะหื้อฟังธรรมเป๋นธรรมเมืองเนาะ ก็เป๋นวิธีก๋านเผยแผ่ อย่างตี้ว่าแล้ว คือเผยแผ่ จ้วยกั๋นอนุรักษ์ไว้ ซึ่งขนบธรรมเนียมประเพณี ประเพณีก๋านเตสน์ธรรม เตสน์ธรรมเมือง เตสน์ธรรมมหาชาติเวสสันดร เตสน์ธรรมมหาชาติ 10 จาติ เตสน์ธรรมพระเจ้า 10 จาติ อันนี้ก็เป๋นธรรมมหาจาติ ตะกี้ก็เตสน์ไปผูกนึ่งละเนาะ จาตินึ่งละ จาติตี้นึ่ง คือชาติเตมียะ เตมียะ ต่อไปจะเป๋นผูกตี้สอง เป๋นสุวรรณ สุวรรณะ เอ้ย บ่ใจ้ ผูกตี้สอง มหาชนก มหาชนก ก็ญาติโยมเฮาตังหลายเนาะ เออ ตี้ได้ยินได้ฟังก๋านชี้แจงบอกกล่าวมานี่ อันนี้เป๋นเรื่องของก๋านทำหน้าตี้ของชาวพุทธ โดยก๋านเผยแผ่ เผยแผ่น้ำธรรมกำสอน โดยวิธีก๋านเล่าประวัติ เป๋นก๋านเตสน์ธรรมแบบธรรมพื้นเมือง เล่าประวัติหื้อกั๋นฟัง ประวัติอะหยัง ประวัติของพระบรมศาสดาของเฮา ก็คือพระสัมมาสัมพุทธเจ้านี่แหละ เปิ้นเกิดมาแต่ละชาติแต่ละชาติ เปิ้นก็บำเพ็ญบารมี มีความตั้งใจ๋ว่าจะขอเป๋นพระพุทธเจ้า เปิ้นเรียกว่าอธิษฐานพุทธภูมินี่นะเนาะ อธิษฐานพุทธภูมิก็คือขอได้เป๋นพระพุทธเจ้า เพื่อจะได้นำเอากำสั่งกำสอนนี่ไปบอกหื้อแก่สาวกตังหลาย ผู้ตี้มีความเจื้อความเลื่อมใสในกำสอน แล้วก็จะได้หลุดพ้นจากความทุกข์เหมือนตี้พระพุทธองค์ได้หลุดพ้นไป เปิ้นได้บำเพ็ญบารมีมา สี่อสงไขยปายแสนกัป ยาวนานมาก ตั้งแต่ได้รับก๋านพยากรณ์จากพระพุทธเจ้าทีปังกร จากนั้นเปิ้นก็บ่ละความพยายาม บำเพ็ญมาเรื่อยๆ จ๋นมาเถิง 10 จาติสุดท้าย เรียกว่ามหาชาติ มหาชาติ เป๋นเตมียะ อธิษฐานบำเพ็ญเนกขัมมะบารมี เกิดเป๋นมหาชนก อธิษฐานบำเพ็ญวิริยะบารมี ความภาคเพียร สุวรรณสาม บำเพ็ญเมตตาบารมี นี่ อันนี้แต่ละจาติ แต่ละจาติ บำเพ็ญบารมีแต่ละอย่าง จุดประสงค์ของก๋านบำเพ็ญบารมี ก็เพื่อจะขอได้เป๋นพระสัมมาสัมพุทธเจ้า เพื่อจะนำเอาหมู่สัตว์ตังหลาย ตี้มีความทุกข์ความทรมาน หื้อป๊นจากโอฆะวัฏสงสาร หื้อเถิงพระนิพพานเวียงแก้ว อันคลาดแคล้วจากภัยอันตรายตังหลายตังปวง ไม่มีเกิด ไม่มีแก่ ไม่มีเจ็บ ไม่มีต๋าย เป๋นบรมสุข ตี้เรียกว่า นิพพานังปรมังสุขัง เนี่ย ตี้เฮาปรารถนากั๋นนี่นะ เออ เป๋นบรมสุข มาเดี๋ยวนี้ จิกๆ จ๊อกๆ เล่าไปเล่ามา ขอประกาศอนุโมทนา ผู้ตี้มาร่วมเป๋นเจ้าภาพถวายจ้อฟ้า ตะวาวันซืนนี้ โอ้ บ่ได้เอารายจื้อมาสักกำหอกก้อย ปุ้นน่ะ อยู่ในลิ้นจักนอกปุ้นน่ะ มีหลายคนลูก เอาเต้าตี้จ๋ำได้เนาะ มีป้อเจริญ ตาถาวัน บ้านแม่ห้วยเงิน ป้อหลวงเจริญ หนึ่งคนเนาะ หนึ่งท่าน แล้วก็มีแม่อุ๊ย แม่อุ๊ยคำอีกอะเนาะ เออ นามสกุลจ๋ำบ่ได้ละ มาร่วมเป๋นเจ้าภาพจ้อฟ้า มีร้านก๋วยเตี๋ยวเป็ด คุณพิทยา คุณเพ็ญศรี เกียรติเจริญพร อันนี้ก็มาร่วมเป๋นเจ้าภาพจ้อฟ้าตวยกั๋น มีคุณเพ็ญ สุพิน สุพิน มหาไม้ สุพิน เดชอุดม เออ แล้วก็คุณเนตรชนก มหาไม้ ร่วมกั๋น มาจ้วยฮับเป๋นเจ้าภาพจ้อฟ้า เออ มีใผแถม มีใผแถม เออ รายจื้ออยู่ในลิ้นจักปุ้นแหละ สุมาเต๊อะเน่อ วันหน้าค่อยว่ากั๋น เออ แล้วก็มี ตะเจ๊านี่มีแม่ทองใบ แสนอุ่นเรือน อันนี้ก็บ้านใหม่ลุ่มวัดนี่ ร่วมเป๋นเจ้าภาพจ้อฟ้า กั๋วจะบ่ตันเปิ้นเนี่ย มาฟั่งมาด่วน ระวังเน่อ นี่บ่ดีจะบ่ตันละเน่อ อันนี้ไป เออ อันนี้อ่านไปละ ตี้บ่ได้อ่านก็ต้องขอสุมาอภัย บางทีก็มันติดอยู่ตี้ไหนตี้เบาหู ติดอยู่ในถงปุ้นพ่อง ติดอยู่ในลิ้นจักพ่อง แล้วผู้ตี้เป๋นเจ้าภาพจ้อฟ้า ตี้ฮับไปเป๋นตั๋วนั้นก็มีสามตั๋ว สามตั๋วแล้วไปแล้วเน่อ หยุดไว้แหมตั๋ว อันนี้เป๋นช่อฟ้าหน้าหมู่รวมกั๋น รวมกั๋น อันนี้มันจะได้กี่หมื่นกี่แสนก็บ่ว่าละ เฮามาเปาะมาฮอมกั๋นเนาะ บ่จ๋ำกัด ผู้ตี้มีความประสงค์ต้องก๋านจะฮับเป๋นเจ้าภาพ ขอแหมตั๋วเน่ออี้นะ เออ ถ้าฮับเป๋นเจ้าภาพอย่างอี้นี่บ่ได้อะ เพราะมันเสี้ยงไปละ มีเจ้าภาพแล้วสามตั๋ว ตั๋วตี้สี่นี่เอาไว้เป๋นของหน้าหมู่ เออ เฮาจะได้จ้วยกั๋น มันจะได้นักได้น้อย ถ้ามันหวิดก็ซ่อม ถ้ามันเหลือก็เอาไปใจ๊อย่างอื่น ใจ๊อย่างอื่นตี้ไหน ก็เอาไปใจ๊กับงานกับช่อฟ้านี่ก่ะ เนาะ ช่อฟ้าตั๋วนึ่งราคา 40,000 อัน 40,000 นี่มันก้าช่อฟ้าลูก เออ ก้าช่อฟ้าลูก แล้วก็ก้าศาลาลอ ยังบ่ได้อยู่ใน 40,000 นี่นี่ มันต้องนอกละ ก้าศาลาลอ ก้าไม้ลอ ก้ารถเครนลอ เออ ก้าปูน ก้าทราย ก้าอะหยัง เออ อะหยังต่างๆ หมู่เนี่ยเนาะ ก้าทำพิธี โอ้ มันต้องมีก้าแถมหลายอย่างลูกนี่ แถมหลายก้า ก็ต้องอยู่ในโปรแกรมตี้ปากั๋นบริจาคมานี่แหละ ถ้ามันเหลือไปก็ใส่ไปตางหมู่นั้น ก็จื้อว่าเฮาได้มีส่วนร่วมสนับสนุน อุปถัมภ์บำรุง ส่วนใหญ่ๆ นั้นเปิ้นฮับไป แต่ส่วนน้อยๆ หมู่เฮาตังหลายจ้วยกั๋นเกาะกุมลุมลา จ้วยกั๋นอุ้ม จ้วยกั๋นตุ้ม เมื่อไปติดแล้วมันก็จะได้อยู่ได้เมินๆ กุ้มเจ้นยาวว่าจีวังปู้นน่ะเอ้ยนะ เออ เพราะว่าของนี่มันก็ เฮาจะเยียะหื้อมันได้อยู่ได้เมินๆ ตี้เยียะมาแล้วนั้น มันก็อยู่ได้หมอกอั้น อายุมันมีหมอกอั้น เออ 10 ปี๋ 20 ปี๋ บ่เถิง 20 ปี๋ได้นี่ สองปันหยัง 2552 กั๋นเนาะ เออ 552 เออ เฮาได้ตานวิหารกั๋นในปี๋นั้นน่ะ แล้วก็ช่อฟ้าปันลม ปันลมเปลี่ยนไปแล้วจุดนึ่งแล้วนะ เปลี่ยนไปแล้วสองตั๋ว ปันลมนั้นมันเป๋นไม้ เปลี่ยนไปแล้วสองตั๋ว สองชุด สองชุดตังบน เปลี่ยนไปปี๋ใด เปลี่ยนไปปี๋ เออ ปี๋ใด ปี๋ตี้เฮาเทถนนหนตางน่ะ ปี๋น้ำนองนักๆ นั่นแหละก่ะเนาะ ปี๋น้ำนองนักๆ ไอ้นี่ เออ มันจ๋ำบ่ได้ จ๋ำ พ.ศ. บ่ได้ เดี๋ยวนี้มัน 69 เนาะ 8 7 6 5 ประมาณ 566 67 อย่างนี้ เปลี่ยนไป อันนั้นก็เป๋นไม้นั่นเนาะ แต่บ่าเดี่ยวก็เอาไม้นั่นน่ะนะ แป๋งป้านลมนะ ป้านลม มันยังเป๋นไม้อยู่ ก็ถ้าจะยังแควนน้อย มันเป๋นไม้สัก อายุมันก็ถ้าจะเก่าแก่พอสมควร แต่มันก็คงจะบ่เต้าใดเนาะ จะมันเต๊อะ ถ้ามันหลุก็ซ่อมแถม ถ้ามันบ่หลุก็หื้อมันอยู่ต่อไป อั้นก่ะ จะได้มันเนาะ อยู่ไปก็เฝ้าไป ผ่อไป เฮาตังหลายเป๋นผู้อุปถัมภ์บำรุง เฮาก็อยู่ไป เฝ้าไป ผ่อไป อุปถัมภ์บำรุงกั๋นไป ตี้ไหนมันหลุมันเสีย จ้วยได้ก็จ้วยกั๋นไป 5 บาท 10 บาท บ่ว่ากั๋น ก๋ำลังเฮามีเต้าใด ศรัทธาเฮามีเต้าใด เฮาก็ฮอมไปต๋ามก๋ำลัง ต๋ามศรัทธาของเฮา บางทีมีนัก แต่ศรัทธามีน้อย ก็ฮอมไปต๋ามนักต๋ามน้อย ต๋ามก๋ำลัง ต๋ามตี้ความจ๋ำเป๋น บ่หื้อมันเดือดร้อนตั๋วเอง บ่หื้อมันเดือดร้อนคนอื่น เฮาก็ว่ากั๋นไป เออ ตะเจ๊านี่มีใผ แม่อุ๊ยแก้ว แม่อุ๊ยแก้วอะหยัง เออ ลืมจื้อ ลืมนามสกุลเปิ้นไปละ บ้านร่องเคาะ อำเภอวังเหนือเนี่ย นี่เปิ้นก็ฮอม ฮอมอะหยังมาน่ะ ฮอมก้าน้ำก้าไฟมากั๋นเนาะ เออ ฝากโอนมา บางทีก็มีคนโอนมาแต่บ่ได้อ่านไลน์ เออ บ่ได้อ่านไลน์ก็เลยบ่ได้ฮู้ว่ามีใผฮอมมาพ่อง บางเตื้อก็ไปเปิดผ่อธนาคาร โอ้ มีคนฮอมมาจัดนัก บางทีจื้อคนฮอมเนี่ยมันบ่ใจ้จื้อคนโอนหรอกเนาะ เออ หื้อลูกหลานโอนเนี่ย บางทีก็พลาดพลั้งไป ก็ต้องขอสุมาอภัยเนาะ ญาติโยมตังหลาย ทุกบาททุกสตางค์เมื่อโอนเข้ามาแล้วก็เป๋นอันว่าจุดประสงค์นั้นได้สำเร็จแล้วนี่นะ ได้สำเร็จแล้ว เพราะว่าโอนแล้วเข้าบัญชีวัดไปแล้ว แต่ถ้าเข้าบัญชีส่วนตั๋วนี่ก็จะตันได้อ่านอยู่ เออ อันนี้ก็ผ่านไป เออ จุกจุกจิกจิก วันนี้คึกคักหน้อยเนาะ สถานีเปิ้น เอา ได้โอกาสได้เวลา แบ่งปั๋นกั๋น หื้อญาติโยมตังหลาย ตี้มีความประสงค์จะสนทนา แจ้งผลก๋านฮับฟัง เป๋นอย่างใดบ้างเนาะ ผลก๋านฮับฟัง ต๋อนต้นรายก๋าน คลุกคลุกคลักนิดหน่อยกา 093-272-2499 เออ วันนี้บ่มีใผโทรมารบกวน เออ ขอบคุณขอบใจ๋เน่อ ก็ว่าบ่มีใผฟังฮู้บ่ฮู้ ก็ว่าโทรศัพท์ลุกะ ลองผ่อลอ 093-272-2499 เออ โทรศัพท์ลุไอ้ก้า เออ บ่ลุ แต่ลุหั่นแหละ ดังลุ เจริญพร ตี้ไหนก็ วันตี้ 28 29 จะเตศน์ธรรมมหาชาติกา เออ เออ เดี๋ยวถ้าได้ผ่านไปตางนั้นก่อนเนาะ โทรศัพท์มันจะได้ฮู้นี่ มันบ่มีเสียงออกเขาเว้ย อ้าว ได้เลย ได้เลย ชัดเจนดีก่อ สถานีไหน สถานีไหน ฟังวัดพระบาทอุดมเนี่ย เดี๋ยวเนี้ย วัดพระบาทอุดมกา 88.20 23.21 นี่กันอยู่นั่นนะ ไม่ได้เสียงเลยนะวันเนี้ย 88.75 สาธุลุงนะ ตุ๊ลุงนะเจ้า สวัสดี ไหว้สาเจ้า อ้าว สาธุ สาธุ อนุโมทามิ ป้อน้อยสมเพชร จ จะเข้ามาหลายเตื้อละ ฮับบ่ได้เตื้อ เจริญพร เจ้า กราบไหว้สาเจ้าหลวงป้อครูบา เออ ฟังอยู่เน่อ ฟังอยู่ หนาวก่อ สาธุ สาระธรรมกำสอนของหลวงป้อครูบานี่สุดยอดเลยเจ้า ขอบคุณเจ้าหลวงป้อเน่อ อนุโมทนาแม่สายพิณเนาะ เจ้า เออ สาธุ สาธุ โชคดีปี๋ใหม่เน่อ 0932722499 เจริญพร นมัสการหลวงป้อ เออ ลุกตางใดมา อำเภองาวเจ้า แม่ก้อมใจคำเจ้า เออ แม่ก้อมใจคำ อำเภองาวเจ้า อำเภองาว จังหวัดลำปางเนาะ เจ้า เออ แม่ก้อมใจคำเจ้า แม่ก้อมใจคำ ฟังทุกวันเลยลุงเน่อ ฟังทุกวัน สาธุ อนุโมทนา เจ้า สาธุ ขอบใจ๋ ขอบใจ๋เน่อ ปี้น้องอำเภองาว ลุง ลุง อู้นักกับอันเนี่ยก็ เฮาหาสุขภาพเน่อเจ้าเน่อ จะพยายาม เป๋นห่วง เออ เออ สาธุ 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 ขอบใจ๋หลายๆ ขอบคุณหลายๆ ขอบใจ๋มากๆ สาธุ อนุโมทนา เจริญพร นมัสการเจ้าลุง เออ ลุกไหนมา ลุกล่องหัวแดงมา ลุกล่องหัวแดงมา แม่อุ้ยพร เจ้า เออ แม่อุ้ยพร ล่องหัวแดง สันก๋ำแปง เจียงใหม่อีกอะเนาะ เจ้า ชัดเจนดีก่อ ชัดเจน ชัดเจนดี เออ วัดนี้ปิดหรือเปล่าลุง วัดไหน ล่องหัวแดงอะ มีเมื่อใด อันนี้ 13 14 15 อัลโหล เดือนกุมภานี่ก่อเนาะ เจ้า เออ จะมีงานฉลองอายุ 72 ปี๋ เจ้าคณะอำเภอสันก๋ำแปงเนี่ย เออ อันนี้ อัน ถ้าปะเจ้าคณะอำเภอสันก๋ำแปงก็ว่าอำเภอแม่ออน สันก๋ำแปง เออ สันก๋ำแปง เออ อ้าว ขอบคุณหลายๆ เน่อ เอ้ยแดงเน่อ เอ้ยหยังก่อ เอ้ยพร สาธุ สาธุ เดี๋ยวคนอื่นเข้ามาซ้อนกั๋นนี่ นี่ อ้าว สายต่อไป เจริญพร เจ้า ไหว้สาเจ้าลุง ไหว้สา ลุกไหนมารายงานตั๋ว มาจากไหนเนี่ย ฮะ แม่อุ้ย เออ ไม่ได้หายแซ็บ เอ้า หายแซ็บ หายแซ็บ อันแหละ ฟังวิทยุ เออ ไหว้สา ไหว้สา ลุกไหนมา ว่าจะใด ลุกจากเมืองฝางมา เมืองฝาง เออ แม่อุ้ยหยัง แม่อุ้ยปราณี แม่อุ้ยปราณีกะ แม่อุ้ยปราณี มม. เออ ปราณี มม. โอ้ หายไปจัดเมิน เออ หายไปจัดเมิน มันตันเปิ้นอะ ฮะ มันตันเปิ้น เออ แล้วมีงานหลายงานปะกั๋นก่อนี่ จ้ะ ปะอยู่เนาะ เจ้า เออ ดีละ ดีละ เออ อนุโมทนาเน่อ เออ เจ้า เจ้า ไหว้สานะเจ้า เออ สาธุ สาธุ เจ้า เออ สาธุ ขอบคุณขอบใจ๋หลายๆ เน่อ ศรัทธาญาติโยมตังเมืองฝาง เมืองเป้า เออ เมืองเป้าก็แม่นมานี่ นี่ ฮับบ่ได้ 1366 ใครเอ่ย มีงานหลายงานปะกั๋นก่อนี่ อันน่ะ จะนั่นกะ ปะอยู่เนาะ เอ๊ะ มันเป๋นหยังนี่ เออ อนุโมทนาเน่อ เออ เออ สาธุ สาธุ เออ อันนั้นมันเป๋นเสียงวิทยุกะ อ้าว เจริญพร ว่าจาใด ลูกไหนมา สวัสดี อ๋อ สวัสดีครับ ใผนี่ ศรัทธาลำปางเจ้า เออ ลำปางบ้านหยัง บ้านน้ำโจ้เจ้า บ้านน้ำโจ้ แม่อุ๊ยหยังจื้อ เจริญพร รายงานเป๋นอย่างมาเลย รายงานเป๋น เจ้า แม่อุ๊ยหยังก่อ เจนเนอร์ตุ๊ปอ สถานีไหน เจ้า สาธุ สาธุ ก๋ำลังใจ๋ เดี๋ยวจะไปงานตี้วัดหลวงป้ออยู่นะ เออ มีโอกาสมาร่วมกั๋นเน่อ เจ้า เดี๋ยวจะไปเจ้าร่วมทำบุญจ่อฟ้าหลวงปู่อยู่ เออ สาธุ เจ้า ฮ้อมกั๋นมา ฮ้อมกั๋นมา สาธุ หลับดีฝันดีเน่อ ศรัทธาญาติโยมตังเมืองฝางเมือง เจริญพร เจ้า นมัสก๋านเจ้า โอนนั่นตี้ว่าป้อประเสริฐชัยเลิศนั่น โอนไปเลยนะเจ้าเน่อ ป้อประเสริฐอีกอะ เจ้า ของป้อประเสริฐชัยเลิศเจ้า อ๋อ บ้านปูคาเหนือนะคะ บ้านปูคาเหนือ เจ้า โอนไปแต่เจ๊าแล้วนะเจ้าเน่อ ได้เลย โอนของต้านนะเจ้า เออ เออ โอน บัญชีจื้อต้านนะเจ้า โอน เออ หื้อหลานโอนหื้อ เออ โอน 545 เนาะ ฮะ โอนมาตี้เลขตี้ 545 เนาะ เจ้า เออ จื้อต้านขึ้นเลย เออ แม่นนะ แม่นนะ เจ้า อนุโมทนา ขอบคุณหลายเน่อ เจ้า เออ ถ้าบ่กุ้มบ่ปอ บอกมาเน่อ เจ้า สาธุ หลับดีฝันดี โชคดีมีชัย สาธุ สาธุ สายซ้อนกั๋นเข้ามาเลย ใผมานี่ อันนี้ใผแถมนี่ เมืองเป้ากับแมนมานี่ นี่ฮับบ่ได้ เดี๋ยวก่อน ต้าเถอะ 1366 ใครเอ่ย นั่นแหละ จะนั่นกัน เจริญพร ไหว้สา เออ ไหว้สา ใครเอ่ย เจ้า เจ้าอยู่เหล่าป่าก๋อยเจ้า บ้านเหล่าป่าก๋อย หายไปหลายวันเนาะ บ้านเหล่าป่าก๋อยเนาะ เออ อาจ๋ารย์แล้วเจ้าก็โทรเหรอ เออ ตี้มันหายไปนี่มันลืมบ่ได้ก่ะเนาะ อาจ๋ารย์แล้วก็โทร บ้านถามมันปฏิทินหลวงปู่ได้วันไหนจ๊ะ เออ แล้วได้แล้วกะ ได้แล้วกะปฏิทิน ปฏิทินได้แล้วกะ สาธุ อนุโมทนา เจริญพร สวัสดีเน่อ เจริญพรเน่อ ได้ฮับแล้วเน่อ ได้ฮับแล้วเน่อ เออ บ้านไหนได้ฮับแล้วเน่อ ปฏิทิน ฝากปฏิทินมา ไหว้สาเจ้า มาเถิงแล้วเน่อ บ้านไหน อยู่พะเยาเจ้า อยู่พะเยา แม่อุ๊ยหยัง แม่อุ๊ยตอมต้อมเจ้า เออ แม่อุ๊ยตอมต้อม เออ อุ๊ยตอมต้อมฮับเมินแล้วนี่ บ่ใจ้กะ ได้แล้วล่ะเจ้า เออ ได้แล้ว ได้แล้ว แม่คำน้อยได้แล้วนะเจ้า เออ เจ้า อนุโมทนา สาธุเน่อ เจ้า สาธุ สาธุ โชคดี สุขภาพสมบูรณ์แข็งแรง ตังแม่สายแม่จันหายแซ็บ หอ บ่หันโทรมาเลย แม่อุ๊ยเป๋นหยังนั้น ลืมจื้อไปแล้วเนี่ย อยู่นี่กึ๊ดหาตึงปะ เจริญพร กราบไหว้สาตุ๊ลุงดาวเจ้า เออ ว่าสิเกินตัดธุระหนองลางลำปาง เออ ย่านหยังอดๆ นั่น ฮะ มีหยังอดๆ หั้น มีหยังละ ยังดังโซ่ๆ อดๆ มีหยังละ ก็เดี๋ยวว่าระเบิดใก้ มีแต่โยก มีแต่รถ เออ ชัดเจนดีเนาะ ถานีวัดมันก็จะกะ เออ เปิ้นได้สถานีใหม่นี่ ปุ้งจราดจราดนี่เนาะ เจ้า จะได้ไปยื้อป้อเสาสักวันก่อน เจ้า อนุโมทนาสาธุ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ อ้าว ขอบคุณ ขอบใจ๋ ขอบใจ๋หลายๆ เจ้า สาธุ สาธุเจ้า 0932722499 0932722499 เจริญพร ไหว้สาหลวงป้อเจ้า เออ อันนี้ก็เสียงไหว้สาเหมือนกั๋นขนาดนัก อันนี้เจ้าเจ็ด เอ้ย เจ้าเจ็ดหยังอะ มันตลาดเจ็ดซ้อน เออ เจ้าเจ็ดซ้อน กั๋นนะ มันจะได้ตึ้งติด โทรตึ้งติดกั๋นแล้วนะ ไปติดมันยัดแน่นกั๋นเข้ามานี่ แอดแอ แอดแอนี่ อันนี้ก็ป้อน้อยสมเพชรโทรมาแต่เจ๊าแล้วบ่ได้ฮับอันน่ะ เมืองเป้าแถม เมืองเป้าก็เข้ามานี่โมงลง อนุโมทนาเน่อ เจ้า คนน้อย คนน้อย เออ สาธุ สาธุ เออ ขอบใจ๋หลายๆ ขอบคุณหลายๆ ขอบใจ๋มากๆ แม่ฉลาดเจ็ดซ้อน คนเมืองฝางห้วย เจริญพร ใครเอ่ย รายงานตัว แม่อุ๊ย แม่อุ๊ยปั๋น เออ เออ นักแก่พ่อง มันจิ๋มจี้จิ๋มจีดเนี่ยเนาะ เออ ยกจ้อฟ้าวันตี้ 3 มีนาคม ไปไหนวันนั้นน่ะเนาะ ไปจ้ะ ไปไหนอะ ไปเวียงป่าเป้าอี้ ก็ไปวัดตุลุงน่ะกะ เออ อนุโมทนาสาธุ เจ้า โชคดีมีใจ๋เน่อ เจ้า สาธุ ขอบคุณขอบใจ๋ 52 ยังค้างแถมสองสามคนเน่อ ตี้จะได้ฮับสาย เจริญพร มาแล้ว เออ เมืองเป้าเนาะ เออ อันลาวป่ากอยนะ ลาวป่ากอยว่าได้ ตะกี้มันหนูว่าอันหลวงปู่ส่งปฏิทินมาบ่เจ้า ลาวป่ากอยจื้อหยังอ้อ แม่หม่อมเจ้า แม่หม่อม แม่หม่อมนี่ยังบ่ได้ส่งเตื้อ อ๋อ ปี๋แล้วส่งก่อ หนองผ้าขาวนะเจ้า ปี๋แล้วส่งก่อ ฮะ ปี๋แล้วส่งก่อ ปี๋แล้วส่งนะจ๊ะ ส่งตี้หนองผ้าขาวอะ เออ หลวงอันตุ๊เจ้าวันเนี่ย หนองผ้าขาวอะ แล้วจะจัดการให้เน่อ เพราะมันบ่มีรายจื้อนี่ไง เพราะว่าเอาไปฝาก ปี๋แล้วเอาไปฝากต้านพระครูสถิตไว้ เออ น่ะ เออ เออ แล้วจะฝากไปแถมใหม่เน่อ เจ้า ตะกี้มันฮู้ว่าอันอู้บ่อู้อย่างใดเลย เออ โทรนอกนี่กะ เออ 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 มันสัญญาณมันทับกั๋น น่ะกะ มันขาดเป๋นท่อนๆ ได้ เออ แม่นกะ สัญญาณมันทับกั๋น อนุโมทนาสาธุ เดี๋ยวสายอื่นเข้ามาแถมเมาะ อ้าว สาธุ สาธุ เจริญพร อ้าว ว่าจะใด ตืดมาแล้ว 539 เจริญพร ไหว้สาลูกไหนมา ลำปางบ้านหยัง มัน เอ้ย มันบ่ออก มันบ่ออกโทรศัพท์เว้ย มันบ่ตันได้เปิดเสียงสักกำอะ เอาหูจู้เข้านี่ นี่ จื้อหยังก๊อ แม่แก้ว อ๋อ แม่พิสมัย เออ แม่พิสมัย แม่พิสมัยลำปาง ชัดเจนดีเนาะ สถานีใหม่เนาะ เออ มันบ่ออกโทรศัพท์นี่ โอ้ย สุมาเต๊อะเน่อ บ่ตันได้กดมันนะ ขอบคุณขอบใจ๋เน่อ สาธุ สาธุ บางรายมันบ่ตันได้กดเสียง ญาติโยมตังหลาย มันเลยบ่ออก เออ นี่ตันได้กดนี่ เจริญพร เจ้า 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 ฟังอยู่เน่อ บ้านแม่เมาะนาแจ้เจ้า แม่เมาะนาแจ้ แม่เมาะ จังหวัดลำปาง บ้านนาแจ้ ฟัง ฟังสถานีไหน สถานีอันดารุณีเจ้า อ๋อ ดารุณีเนาะ เจ้า ขอบคุณขอบใจ๋เน่อ เออ หื้อก๋ำลังใจ๋ตุ๊ลุงเน่อ อ้าว ขอบคุณจะหลาย ขอบใจ๋จัดนักเน่อ เจ้า หลับดีฝันดี โจคดีมีชัย หลับดีฝันดี โจคดีมีชัยกั๋นกู้คู่กู้คนเน่อ จัดหลายคนตี้บ่ได้ฮับ ขอสุมาอภัยเน่อ มันซ้อนกั๋น มันทับกั๋น เจริญพร กราบนมัสการเจ้า เออ ลูกไหนมา บ้านวังมอ วัดเจดีย์ซาวเจ้า อำเภอจังหวัดหยัง อำเภอเมืองจังหวัดลำปางนี่แหละเจ้า อ๋อ ลำปางนี่ก็กะ เจดีย์ซาวนี่เจ้า อ๋อ วังมอเจดีย์ซาว ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ ฟังสถานีไหน มีหั้นสองสถานี วัดบรรพตเจ้า อ๋อ วัดบรรพตสถิต เจ้า โธ่ วิทยุเต้นขะลึ่งขะลึ่งกั๋นนะ มันใก้หั้นน่ะเนาะ เออ ต้วงยุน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 กั๋นนั่น อนุโมทนาเน่อ โต โต เออ โอ้ วันนี้โจคดีแต๊ๆ บุญมีบ่ต๋ายเขาควายตึงว่องเนาะ สาธุ สาธุ เอา ฮับแถมสองสามสาย เจริญพร ครับ อาจ๋ารย์ครับ เอ้า โต้ สดมาแล้ว ใผนี่ ลี้ครับ อำเภอลี้ ป้อหนานหยังก่อ บ้านป่าไผ่ อำเภอลี้ครับ เออ บ้านป่าไผ่ อำเภอลี้ จังหวัดลำพูน ครับ ฟังกั๋นทุกคืน ทุกคืนเนาะ ฟังทุกคืน ฟังสถานีชุมชนคนเมืองลี้ครับ ชุมชนคนเมืองลี้ จังหวัดลำพูน ครับ แต่คืนนี้ได้ยินโทรไปหาตุ๊ลุง เออ ท่านพระครูอยู่ลูก ฮะ ได้ยินโทรไปหาอาจ๋ารย์วรรณชัยอยู่ บ่ใจ้กะ ครับ เคยโทรไป แม่นอะ ครับ เออ นั่นกะ ตี้ว่าอายุ 90 ป๋ายนั่นนะ 93 ป๋ายละ เออ โลโล สุขภาพยังแข็งแรงอยู่เนาะ ครับ สาธุ สาธุ มาวันนี้มาปิดท้ายรายก๋านหื้อตุ๊ลุงแหมเน่อ ครับ เออ ปิดท้ายรายก๋าน เออ ฟังตึงวัน ฟังตึงวันอยู่ เออ ขอบคุณขอบใจ๋ ครับ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขอนำรายก๋านไปก่อนเน่อ เดี๋ยวสถานีจะปิดละแหมแล้ว ภวะอภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง